น้อง มีแต่กอใหญ่ๆ งามๆ ว่ามันสิจ่อดอกกะตึง บ่ แต่ว่าสิมีดอกแล้วล่ะค่ะ ท้องปุ้งๆ อยู่ ไฮฟ้า จิลา สวัสดีครับ พาคนน้อยมาย่างเล่นพี่น้องค่ะ เพิ่นหลบกล้อง เพิ่นบ่อยากสวัสดีครับ พาคนน้อยมาย่างเล่น ตั้งแต่เขามีผักเก็บเนาะค่ะเนาะ ย่าง สวัสดีครับก่อน เนาะ บ่พะนะ โอ้ย จะแม่นคักหลาย เดี๋ยว เพิ่นอยู่บ้าน มื้ออื่นไปโรงเรียนพี่น้องค่ะ ได้พามาย่างเล่น มาสำรวจ ขี่รถเล่นแล้วก็เลยพาลงจอดเอาข้าว กินข้าวแล้วก็เลยพาย่างพี่น้องค่ะ น้ำขัง เป็นแต่มีหยังให้เก็บบ่ น้ำขังอยู่ข้างใน ป๊าด ผักเสี้ยนเต็มอยู่พี่น้องค่ะ ผักเสี้ยนเต็มอยู่ทางในพู้น งามๆ พู้น คนน้อยแล่นบั่มๆ ไปพี่น้องค่ะ ม่วนหลายได้ออกมาข้างนอก อ้าว โอ้ย อยากอาย สักข้อเนาะ ลูบที่ฟ้า ลูบที่ฟ้า โอ้ย เดี๋ยว แม่นหยังนี่ แม่นหยังนี่ อยู่ข้างทางนี่ แม่นหยังนี่ แม่นบ่ แม่นบ่ แม่นแนวที่เฮาเก็บได้บ่ มันแม่นหยัง มันคืออยู่ข้างทางคักแท้พี่น้องค่ะ พี่น้องเอ๋ย เบิ่งเดี๋ยว ดมเบิ่งจักบาดกันเด้อ ว้าย กระเทียมโทนพี่น้องเอ้ย เฮ้ย จะมามีนำจังซี่ นำข้างทางนี่ข่อยบ่เก็บเด้นี่ มึงนี่ นำข้างทางนี่ แม่นคนบ่มาย่างหลายกะบ่เก็บเด้นี่ เฮ้ย หลายอยู่เด้พี่น้อง เดี๋ยวย่างต่อจักคราวก็นั่งเทื่อมีหม่องที่บ่มีข้างทาง เดี๋ยวสิพาเก็บพี่น้องค่ะ เดี๋ยวสิพาเก็บ หาเบิ่งจักคราวก่อนเนาะพี่น้อง มันอยู่นี่มี ต่อไปก็ต้องมีพี่น้องค่ะ ไป เฮาย่างต่อเฮา เบิ่งเพิ่นเห็นเป็ดพี่น้องค่ะ นกเป็ดน้ำ หลายหลายพี่น้อง เอาแม่นหยังขึ้นมาบัง ผัวกับเมีย สงสัยไข่อีหลอดนี่แหละพี่น้อง เคยได้ยินเขาเจ้าว่ามาหาเก็บไข่ แต่มันผิดกฎหมายค่ะ ผิดกฎหมาย ซุมมาหาเก็บไข่เป็ด เพราะว่าเขาเจ้าอนุรักษ์ เขาเจ้าบ่ให้เก็บพี่น้องค่ะ สิมีหลายเป็นตาหน่ายอยู่ในป่า นี่ มึงเนี่ย หากิน บ้านเขาเจ้าอุดมสมบูรณ์พี่น้องค่ะ ไหน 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 อิสกะแล้วปะเลแม่เด้ม เพิ่นว่าคนน้อยโยนขนมปังให้ แล้วสิไปเฮ็ด ไปพี่น้อง เฮาไปหาเบิ่งกระเทียมเฮา อย่ากลับกลับ เฉพาะภาพข่อยเป็นใหญ่พี่น้องเอ้ย เบิ่งแน่ค่ะ เบิ่งแน่ เบิ่งแน่ ให้พ่อใหญ่ขับรถหยับมา ซะนะ มาหลายแท้บัดนี้ นำข้างทางนี่แม่นหมดพี่น้องค่ะ อ้าว บ้านเมียงอันนี้สมาโพดมาโพ เอ้า มีฮอดคือจั่งผักแป้นป่านี่พี่น้อง นี่ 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 ใบซอยๆ นี่ ใบซอยๆ นี่ นั่น กินผักแป้น กินผักแป้นค่ะ คล้ายๆ อันน่ะ โอ้ มีฮอดตำแยป่าบ้านนี่ เอาคนน้อยก็มานำ โอ้ย มึงเนี่ยพี่น้องค่ะ แม่นหมดเด้อค่ะ แม่นหมดค่ะ มึงเนี่ย โอ้ สิเก็บไปให้ยายตู้คั่นส้มมานี่ อันซุมข่อยเอาไปข่อยอันน่ะ แกงอ่อมกับแบ่งให้อันยายอิ่มที่เพิ่นเอาผักซีมาให้มื้อนั้น มึงเนี่ยพี่น้องค่ะ แม่นหมด ป่านนี้แม่นหมด โอ้ย ตาย ตาย มาเจอขุมทรัพย์อีกแล้วจ้า พี่น้องจ้า มาเจอขุมทรัพย์กระเทียมโทนอีกแล้ว มึงเนี่ยค่ะ มึงเนี่ย โอ้ย มา มา มาเก็บเฮา เดี๋ยวสิไปเก็บทางพุ้น มันยังต้นใหญ่ เก็บกันเลยจ้ะ พี่น้องจ้า เก็บกันเลยจ้า พี่น้อง มีแต่กอใหญ่ๆ งามๆ ว่ามันสิจ่อดอกกะตึง บ่ แต่ว่าสิมีดอกแล้วล่ะค่ะ ท้องปุ้งๆ อยู่ จอจิน ไหน ไหน อีกำอิน ไหน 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 เข้ามา ก็ดีไฟก็ดีฟาสกัด มึงเด้อพี่น้อง สิลอง ว่าสิลองตั้งกล้อง บ่ถนัดพี่น้องค่ะ พุ้นไปเอิ้นฟ้า ขมอน ขมอน เอา มึงเนี่ย มาขี่รถเล่นเนาะพี่น้อง บ่ได้ตั้งใจอันมานี่ มีแต่ถุงกับมีดมาซื่อๆ โอ้ย เบิ่งแน่พี่น้องค่ะ ให้พ่อใหญ่ไปเอามีดให้ในรถ นี่ นี่ค่ะ อ่อนๆ หอมเลย พี่น้องเอ้ย หอมเลย ได้มีดมาแล้วพี่น้องค่ะ มาตัดกันเลยจ้า งามเลย แกงอ่อมกะแซ่บเด้อพี่น้อง มื้อนั้นแกงอ่อมใส่ไก่ สู่ยายเฒ่ากิน ไปตกปลานำกัน แกงอ่อม ยายเฒ่าว่า เออ อร่อยว่ะ ว่าซั่น เฮ็ดหยังให้กินกะแซ่บเมิดดอก น้องปลากะแซ่บ พอน้องปลา แม่แซ่บหลาย เฮ็ดอีกแน่พะนะ น้องปลาก็เลยเบิ่งเลยค่ะ งามเลยเห็ด โอ้ย สวยอยู่พี่น้องค่ะ มาปาดต่อกันเลยจ้ะ ปาดต่อ ปาดต่อ ไม่รอแล้วนะ เน้นเด้อค่ะ บ่แม่นสวนสาธารณะ เนี่ย พี่น้องค่ะ งามไหลมุกๆ ซะ เนี่ย เห็ดจัวตัวอยู่พี่น้องเอ้ย โอ้ โอ้ หมวกหัวต่ำต้นไม้ มันอยู่ใต้ต้นไม้พี่น้องเอ้ย คุณยาย ข่อยบ่ถนัด เจ้าไปซอเอาเด้อ ข่อยสิตัดไปให้ นี่ค่ะ งามเลย หว่านต้นหมามุ้ย หว่านต้นตำแยมันบ่แม่น หาตัดเอาต้นนี้อวบๆ พ่อมองคักหลาย พ่อมองอีกแล้ว เมื่อมันพ่อกับคุณนายบุตรทางไกลกว่านี้พี่น้องค่ะ ไกลกว่านี้ ไกล ไกล ป่าทางงามๆ ขับรถไปเกือบ 2 ชั่วโมง ไปเอาปลาหมึก โอ้ตาย ป่านี่บ่ไกลปานใดค่ะ พี่น้อง บ่ไกลปานใด ขับรถเล่นมาเรื่อยๆ กับพ่อใหญ่ก็ประมาณชั่วโมงหนึ่งนี่แหละ ต่างพาคนน้อยขับ อัน หาหม่องเล่น มึงนี่พี่น้องค่ะ มึงนี่ ต้นนี้คืองามแท้ เอาลืมมีด โอ้ยเนาะ มีดก็เอามาอยู่ก็ลืม มาค่ะ ปาดต่อพี่น้องเลย มันจะจังสิเห็นนะ มันบ่ถนัดนะพี่น้อง มันไม่ถนัด เออ หนาม ปาดหนามบักเล็บแมว นี่ค่ะ สองป่าแล้วนะคะ สองป่าแล้วเด้อพี่น้อง กระเทียมโทนเฮาพ่อนี่ ป่าแรกป่าน้อยๆ อะเจาะ บ่หลาย ป่าสองกะหลาย ป่าสามนี่กะหลาย งามหลาย อวบๆ พี่น้องค่ะ อวบๆ เลยจ้า นี่ค่ะ งามบ่พี่น้อง ตาสะอ่อนให้พี่น้องเอ้ย สิผัดเนื้อ มื้อแลง สิผัดเนื้อกิน เนี่ย กอใหญ่ๆ งามๆ พี่น้องเอ้ย เนี่ย กอใหญ่ๆ สวยๆ เลยจ้า ต้นอวบๆ พี่น้องเอ้ย ได้กินของจากธรรมชาติแซ่บๆ อีกแล้วเฮาพี่น้องค่ะ ม่วนหลาย ได้หาของป่าของแซ่บสู่พี่น้องเบิ่งเนาะพี่น้อง ข้างทางเฮาบ่เก็บ เฮาบุเอาในป่าพี่น้องค่ะ บุเอาในป่านะคะ บุเอาในป่า เฮ้ย งามหลายพี่น้อง ก่อนก็เลยเบิ่งเดียว วางไว้กัน เบิ่งค่ะ โอ้ ใบกระเทียมมาใกล้หน้ากล้องเลยบ่จับภาพซ้ำ นี่ค่ะ เบิ่งเนี่ย อวบพี่น้องเอ้ย นี่ค่ะ พ่อใหญ่เลื่อนรถมาฮับ นี่พี่น้อง ต้นแม่ค่ะ ต้นอวบๆ ต้นอวบๆ เลยจ้า เอา มีหยังคือเป็นหย่อไอ้ป้อย ป้อยตีนั่งทับแม่นอยู่บ่ โอ้ย ถืกนางผีเสียสมุทรนั่งทับแล้วเจ้า เนี่ย พี่น้องเอ้ย แต่สะอ่อนเบิ่งเนี่ยค่ะ เบิ่งความงาม เนี่ย เบิ่งต้นนี้ โชคดีแล้วเนาะพี่น้องเฮา โชคดีหลาย โชคดีหลาย เทวดาสุกใส่อีกแล้วจ้า เทวดาสุกใส่อีกแล้ว โอ้ย ต้นนี้ โอ้ย ได้หัวนำต้นนี้ นี่ค่ะ โอ้ย อ่อนๆ พี่น้องเลย อ่อนๆ เลยแม่พี่น้อง อ่อนๆ เลยจ้ะ คนละสะอ่อนเลย นี่ สิไปซื้อกะหล่ำ ซื้อกะหล่ำมาคั่นใส่ โอ้ย ผุ่นซุมนั่นน่ะงามพี่น้องค่ะ เนี่ย ซุมนี่งาม เนี่ย ได้ฮอดหัวบ่นี่ข่อย โอ้ยตาย สองอันนี้บ่ได้หัวซ้ำ ว่าแม่นหยังดิ ปูใต้ต้นไม้ เบิ่งสิให้เบิ่งความงามซุมนี่บัดนี้ เนี่ย เฮ็ดจื้อฟื้ออยู่พี่น้องเอ้ย โอ้ยตาย ตาย ตาย เดี๋ยวข้อยสิตั้งกล้อง เด้อ สิตั้งกล้องถอนให้หมู่เจ้าเบิ่งนำ สิถอนได้ปะ มีดเขาไปใส่แล้วฮะ งัดมีดตัวนี้ นี่พี่น้องค่ะ อวบๆ พี่น้องเอ้ย ลาวปันลาวก้า ลาวปันลาวก้าพี่น้องจ้ะ บุเอาทีเดียวนี่ ก็อยากให้ผู้เจ้าเห็นท่าข่อยบุเลย ก้มโกก้มโก้อยู่ พี่บุญมีแล้วจะว่าจะตดแตกได้ก้มโกก้มโก้ปฏิบัติละ นี่พี่น้องค่ะ ถึงไม้ทางหัว น้ำมาอวบดีเถอะนี่แม่เบิ่งเนี่ย เป็นตะได้หัว โอ้ย บ่ได้ซ้ำ เบิ่งเนี่ย เบิ่งต้นกับนิ้วมือข่อยเด้อพี่น้องเอ้ย เบิ่งเนี่ย แดดเลยค่ะพี่น้องค่ะ แดดดีดี ได้เกือบเต็มถุงพี่น้องค่ะ นี่จ้ะ ต้นมุกๆ ต้นอ้วนๆ แต่สะอ่อนพี่น้องเบิ่ง เบิ่งความยาวความอ้วน อุดมสมบูรณ์คัก ฮ้ายป้าบ้านเขาเจ้า เห็นหยังบ่ฮือข่อยซะมะ บ่เห็นหยัง แดดดีเลยพี่น้องค่ะ เดี๋ยวสิอันนะ มื้ออื่นสิเอาพันธุ์ไปให้คุณยายนำ เพราะว่ามันคนละทาง ไกลบ้านเฮา ไกลบ้านเลยค่ะ ไกลบ้าน ไกลบ้านนี่ ก็เลยสิบ่ได้พันธุ์ไปทางน้ำลาว ก็เลยสิบ่ได้เอาไปให้ ซั่นล่ะค่ะ คลิปนี้ก็พาเก็บกระเทียม เจอดงกระเทียมแบบงงๆ เนาะพี่น้องเนาะ เฮาบ่ได้ตั้งใจ เฮาบ่ได้ตั้งใจว่าเฮาสิมาพ้ออีก เฮาก็พ้อพาคนน้อยย่างเล่น ซั่นล่ะค่ะ พ้อกันคลิปหน้าเนาะค่ะเนาะ โชคดีมีเงินใช้รวยๆ ทุกคนค่ะ สวัสดีค่ะ